ไปเถิงตี้อยู่แห่งเรวัตะเถระเจ้าอันอยู่ในป่าไม้สักเขียนแล พระพุทธเจ้าไปด้วยบาตาบาทย่างตี๋นแห่งพระพุทธเจ้าได้เดือนนึ่ง มาหาเรวัตะเถระเจ้า ก็ฮู้ยังขีญาอันพระพุทธเจ้าจักมารอดแล้ว ดังอั้นจึงมาเนรมิตแต่งแป๋ง ด้วยอิทธิวิธีญาณแห่งต๋น ดังอั้นยังแป๋งยังคันธกุฎีหื้อเป๋นตี้อยู่เมื่อวันและเมื่อคืน หื้อสมหื้อควรแก่พระพุทธเจ้าแล้ว ดังอั้นก็แต่งแป๋งยังเสนาสนะหื้อเป๋นตี้อยู่เมื่อวันเมื่อคืน กับด้วยภิกขุสังฆะตังหลาย มีพระพุทธเจ้าเป๋นประธานในตี้อยู่แห่งต๋น ก็มีว่าพุทธเจ้าแต๊ดีหลีแล สัตถาสัพพัญญู พระพุทธเจ้าเข้าไปสู่วิหารด้วยตางอันเรวัตะแต่งแป๋งแล้วประดับประดาไว้ดีงามนั้นแล้ว ก็มีแล พระพุทธเจ้าก็เข้าไปสู่คันธกุฎีแล้ว ดังอั้นเจ้าภิกขุสังฆะตังหลายก็ไปสู่เสนาสนะอันนั้นเถิงด้วยลำดับแห่งต๋นแล้ว ก็มีแล เตวตา อันว่าเตวดาตังหลาย ว่าสันนิกาโล อันว่ากาโภชนะอาหารแล ว่าอั้นก็นำเอานายังน้ำบิณฑบาต คือว่าน้ำลูกไม้แปดประก๋าน หื้อเป๋นตานแก่พระพุทธเจ้าและสังฆเจ้าตังหลาย สัตถาสัพพัญญู พระพุทธเจ้า มีภิกขุสังฆะตังหลายก็ดูดกิ๋นน้ำลูกไม้แปดประก๋าน คือว่าน้ำก๊วยบ้านและน้ำก๊วยป่าเป๋นต้น ในโภคต๋ามเปิงใจ๋แล้ว ดังอั้นสังยังเครื่องสักการะปู๋จา มีบิณฑบาตปัจจัยเป๋นต้น อันเตวดาตังหลายหากหื้อตานโดยนิยมสันนี้ จุวันวันข้ามล่วงป๊นเกิ่งเดือนคือ 15 วัน มาใค่ถวายพระพุทธเจ้าอยู่ป่าเจตา อยู่ป่าไม้สักเขียนกำโดยเจ้าเรวัตะเมื่อนั้น เอกา เอกาเจนะ อุทธัจจา อันว่าภิกขุตังหลายบางพ่องก็มีใจ๋บ่ตั้งฟุ้งซ่านไปในอารมณ์อันอื่นนั้นก็มีแล โดยบังเกิดคาถากำจาว่า สัพพะโล พระพุทธเจ้า ประก๋านนึ่งมีเปียรเป๋นต้น คือกล่าวจ๋าเถิงเจ้าเรวัตะเถระเจ้า ต๋นเป๋นน้องแห่งอัคคเสนาสารีบุตตาแล ว่าอันนี้ทิตัง ขิยา สังวรรณนาวิเศษ จะฮ้องเหตุยังละหุนนิพพานผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุกะรัง กะโรมาเส สาธุ สาธุ พระธรรมเตสนาผูกจบลงไป จื้อว่าพระราหุลนิพพาน เตสนาท่านพระวรากร จิตตปุญโญ วัดแม่เสาะ วัดศพสอย อำเภอจอมตอง จังหวัดเจียงใหม่ เตสนาธรรมจบลงไป 7 วัน 8 วันมาฟังเตสน์ฟังธรรม มาแล้วก็สละเลยอะ ก๋านตังบ้าน บ่ได้ไปกึ๊ดไปห่วงอะหยังมัน ตั้งอกตั้งใจ๋ฟังธรรมไป ก๋านตังบ้านก็เป๋นอาหารตังนอก ก๋านฟังเตสน์ฟังธรรมนี่เป๋นอาหารตังใน อาหารตังจิตตังใจ๋เฮา อาหารตังใจ๋นี่ หาใผหามันนะ หาแตน อันนี้ก็เป๋นผูกสุดท้ายของวันนี้ละ อ้าว ไมค์มีไหมเนี่ย ศรัทธาตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิช ชันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัพพะติทา ชามิ ทีฆากาละ บัดนี้ไม่มีศรัทธาท่านทั้งหลาย ก็ได้ปากั๋นสรงขงขวายตกแต่งน้อมนำมายังมธุบุปผาราจา ลงดอกข้าวตอกดอกไม้ กีรณปัจจัย ไตยวัตถุตาน มวลฝูงนี้มากำจูปู๋จาธรรมเตสนา ดวงจื้อว่าราหุลนิพพาน ผูกถ้วนสองนี้ก็ดี เจโตมโนปณิธานา กัมมะกำผาถนา ต้านตังหลายมีด้วยประก๋านสันใดก็ดี สมิชชันตุ ขอจุ่งปานอุดมสมสารวุฒิจุเยื่องจุประก๋าน นั้นจุ่งจักมีแต๊งไตรลี แม้นว่ากุศลบุญตานมวลฝูงนี้ แม้นว่าศรัทธาท่านตังหลายจะอุทิศผลานาบุญตานนี้ไผแผ่ไปหายัง เจ้ากรรมนายเวร เจ้าเกณฑ์จะต๋า เตวบุตรเตวดา อันฮักษากายะต๋นตั๋วแห่งต้านตังหลายก็ดี ขอต้านตังหลายจุ่งเปิกป๊นจากโรคาพยาธิ เคราะห์อุบาทว์พยาธิกังวลอันตรายตังหลาย เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์ต๋ำ เคราะห์ต๋าย เคราะห์ไข้ เคราะห์หนาว เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่แจ้ง เคราะห์เมื่ออู้เมื่อจา เคราะห์นานาต่างๆ เคราะห์ไปในหื้อถอยออก เคราะห์ไปนอกถอยหนี เคราะห์ราวีแก่นกล้า เคราะห์ไปหลังอย่ามาท่า เคราะห์ไปหน้าอย่ามาติด เคราะห์ประพิษเป๋นโต้ษ เคราะห์ละโสดสะกั๋น เคราะห์หลายอันปันสิ่ง จุ่งดับมิ่งแก่กล้า หื้อมีแต่โจคปี๋ โจคเดือน โจควัน โจคยาม อยู่กำจูปู๋จาบวรพุทธศาสนาขององค์สมเด็จสรีสัพพัญญูพุทธเจ้า ไปในเสี้ยงจีรทิกาล ยืนยาวนานนั้นจุ่งจักมีแต๊งไตรลี สัพ